โอ้ พี่น้องมาครับผม มื้อนี้คืออยากตำบักถั่วนะ ตำบักถั่ว ตำบักถั่วปิ้งไก่ บ่แม่นปิ้งไก่ดอก ปิ้งดาก ปิ้งดากไก่ครับผม ตำแบบอ้อเจาะแซ่บๆ แล้วก็ได้ปิ้งดากไก่ โอ้ย เขาอิหยังก็เป็นจั่งซี้วะ ฮะ เขาอิหยังก็เป็นจั่งซี้ เอามาแต่บ้านบ่ เอา มันเป็นไร โอ้ มาพี่น้อง มา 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 เมื่อกี้เขาเย็น เขาเย็น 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 บ่ได้มา เอ้ย บ่ได้อุ่นนะ ว่าพูดตูดไก่นะพี่น้องเนาะ เดี๋ยวนี้นะฮะ มันขายไม้ละ 10 บาทนะครับ สิได้ประมาณสามดาก แต่ว่าถ้าย้อนไปจาก 10 ปีที่แล้ว พี่น้องอาจจะคุ้นชินนะครับ กับร้านปิ้งไก่น้อย ไม้ละ 2 บาท พี่น้องทันปะ ไม้ละ 2 บาท สองหรือสามวะ เออ ไม้ละ 3 บาท เจ็ดไม้ 20 เดี๋ยวนี้บ่มีแล้ว ง่ายพี่น้อง ฟ้ากะฮ้อง อย่าฟ้าวตกมาให้เด้อ ฝนกะเลยเด้อ ตำกินง่ายๆ ผักข่านี่แซ่บเอาแท้เอาว่าพี่น้อง โอ้ กินเพื่อน้ำเพื่อในพี่น้องนะฮะ อย่าไปเฮ็ดกินยากนะครับ อยากกินหยังก็เฮ็ดกินอันนั้นแหละพี่น้องนะฮะ บ่ต้องอิหยังมากมายดอก มื้อนี้ก็เป็นเมนูง่ายๆนะ ตำบักถั่วนะ อยู่บ้านสวนผมนี่แหละนะฮะ ก็เริ่มที่จะมืดนะครับ ฝนก็เริ่มมาละนะครับ พบกันแบบนี้ซุมื้อซุเว็นนะ ไว้ใจพาพี่น้องมาเฮ็ดหยังแซ่บๆแบบนี้ก็นะ สำหรับคลิปนี้ขอตัวจากลาพี่น้องเพียงนี้ครับผม สวัสดีครับ